ఉమ్మడి నిజామాబాద్ జిల్లాలో వడగళ్ల వాన బీభత్సం సృష్టించింది. మాచారెడ్డి మండలం సోమవారంపేట తండాలో ఈదురుగాలులతో కూడిన రాళ్ల వాన పడింది. డిచ్పల్లి, ఇందల్వాయి, సిరికొండ, దర్పల్లి, జక్రాన్పల్లి మండలాల్లో భారీ ఈదురుగాలులతో కూడిన వర్షం కురిసింది. దీంతో వందలాది ఎకరాల్లో పంటలు నష్టపోయాయి. కల్లాలతో పాటు మార్కెట్కు తరలించిన వరి ధాన్యం తడిసి ముద్దైంది. పలుచోట్ల ధాన్యం వరదలో కొట్టుకుపోయింది. చేతికొచ్చిన పంటలు, ధాన్యం నీటిపాలవడంతో అన్నదాతలు దిక్కుతోచని స్థితిలో పడ్డారు. ధాన్యం కొనుగోలు కేంద్రాల వద్ద వారం రోజుల నుంచి పడిగాపులు కాంట అవడం లేదని రైతులు ఆవేదన వ్యక్తం చేశారు. ప్రభుత్వం పట్టడితనంతోనే తాము నష్టపోయామని రైతులు మండిపడుతున్నారు. అకాల వర్షంతో ఉమ్మడి నిజామాబాద్ జిల్లాలో విద్యుత్ శాఖకు భారీ నష్టం జరిగింది. గాలివాన బీభత్సంతో చెట్లు నేలకొరిగాయి. విద్యుత్ స్తంభాలు విరిగిపోయాయి. జిల్లా వ్యాప్తంగా 10 ట్రాన్స్ఫార్మర్లు దెబ్బతిన్నాయి. దీంతో పలు గ్రామాలకు అర్ధరాత్రి నుంచి విద్యుత్ సరఫరా నిలిచిపోయింది. నందిపేట మండలం ఖుద్వాన్పూర్లో పిడుగుపాటుకు 3 బర్రెలు మృతి చెందాయి.